이 방식은 루마니아에서 수세기 전부터 전통으로 내려오는 자연 세탁법입니다. 발토아레라고 불리는 이 세탁법은 주로 산악지대에 있는 마을에서 사용하는데, 마을 중앙에 나무로 공용 세탁통을 만들고 물에 낙차를 이용하여 세탁통 안에 물이 회전하도록 하여 힘을 들이지 않고도 빨래를 할 수 있도록 하죠. 강력한 물의 회전력은 세제를 사용하지 않아도 빨래가 가능하며, 필요한 경우 나무를 태우고 난 재를 이용하여 천연 소재를 세제로 사용한다고 하네요. 부피가 큰 빨래도 손쉽게 빨 수 있는 데다가 마을 사람들은 누구나 공짜로 이용할 수 있답니다. 빨래를 하지 않을 때는 목욕을 하기도 하고 더운 날씨에 물놀이로도 이용한다고 합니다.